ఈజ్ నా ఎక్స్పీరియన్స్ నేను చెప్తా. ఏమైంది అంటే తీసుకున్న ఫోన్, ఐ జస్ట్ బాట్ ద ఫోన్ అండ్ ఈ ఫోన్ బిల్డ్ మాత్రం మస్తు ప్రీమియం ఉంది. అంటే లైక్ ఒక నార్మల్ చీప్ ఆండ్రాయిడ్ ప్లాస్టిక్ లాగా అస్సలే లేదు. ఐ థింక్ దిస్ ఈజ్ ఇట్ ప్లాస్టిక్ మరి గ్లాసో తెలియదు, ఇట్ ఫెల్ట్ లైక్ గ్లాస్ టు మీ ద బ్యాక్ ప్యానల్. మళ్ళీ అండ్ చూడండి కలర్ ఎంత గార్జియస్గా ఉందో చూడండి. లిటరలీ ఐ ఫెల్ ఇన్ లవ్ విత్ ఇట్. కెమెరా శాంపిల్స్లో ఇట్ సమ్టైమ్స్ ద ఫోటో ఈజ్ బెటర్ దెన్ ద ఐఫోన్ 16 ఐ యూజ్ నౌ. నాకు అది అనిపించింది. అఫ్ కోర్స్ ఐఫోన్ హ్యాస్ ఇట్స్ వీడియో ఫొటోస్ బాగుంటాయి, ఐఫోన్ నేను కాదను. బట్ స్టిల్ దిస్ ఫోన్ కెమెరా ప్రొడక్షన్ అనేది కొంచెం స్టైల్స్ ఐ డోంట్ నో, ఇట్ ఫెల్ట్ మరీ రిచ్ లేదు ఐఫోన్ అంతా, బట్ యూనిక్ ఉంది. కొంచెం కలర్ పీల్ చేసినట్టుగా అనిపించింది. అంటే సమ్టైమ్స్ ఇన్ సమ్ లైటింగ్ కండిషన్స్ ఇట్స్ ఓకే, సమ్టైమ్స్ ఇట్స్ నాట్, అండ్ ఇన్ డార్క్ ఇట్స్ ఇంపాసిబుల్. సో ఇది ఐ థింక్ సో యా. సో ఇది ఫోన్, దిస్ ఈస్ ద బాక్స్ ఆఫ్ ద ఫోన్. ఇది ఆ ఫోన్ ది బాక్స్. సో బాక్స్లో ఏం కంటెంట్స్ ఏముంటాయి? సో నార్మల్గా బాక్స్ ఎలా ఉంటుందంటే ఇలా ఉంటుంది. ఆ ఫ్లిప్కార్ట్ కూడా అన్బాక్స్ చేసిండు, ఐ డోంట్ నో పర్ర ఏం పెట్టిండు. సో నేను 256 GB తీసుకున్నాను నా కోసం. ఐ డోంట్ నో 256 GB లాస్ట్ ఉంది ఫోన్లో. సో బాక్స్ ఇలా ఉంటుంది. దిస్ ఇస్ ద నథింగ్ ఫోన్ బాక్స్. బ్యాక్ సైడ్ ఇట్లా వస్తుంది. సో యాజ్ లోపలికి వెళ్ళి చూద్దాం ఏముంటుంది. లోపల మనకి ఇట్లా ఒక బాక్స్ ఇస్తాడు. అరే దిస్ డిజైన్ ఐ లవ్డ్ ఇట్ మ్యాన్. యాజ్ మీ కెమెరా ముందర కనబడుతుందో లేదో తెలియదు కానీ ఇది నాకు మస్తు నచ్చింది ప్రింట్. ఇట్స్ గుడ్. సో దిస్ ఇస్ ద బాక్స్. ఇది మన యూజువల్ పేపర్ అండ్ స్టఫ్. మనకు బాక్స్ ఇచ్చిండు. యా మనకు సిమ్ ఎజెక్టర్ టూల్ మాత్రం కొంచెం యూనిక్గా మంచిగా ఇచ్చిండు. అండ్ అంతే, దిస్ ఇస్ ద పేపర్ వర్క్, ద యూజర్ మాన్యువల్. సో దట్స్ ఇట్, అది రివ్యూ. అండ్ ఒక్క ఛార్జింగ్ వైర్ అయితే ఇచ్చిండు. బట్ అన్లైక్ ప్రీవియస్ నథింగ్ ఫోన్కి మాత్రం ఇక్కడ నథింగ్ అని గ్లాస్ ప్లాస్టిక్ లాగా వచ్చేది. ఇట్ వాజ్ రియలీ ఆసమ్, చాలా బాగుండే అది నాకు చాలా నచ్చింది. బట్ లక్కీలీ దిస్ టైమ్ ది డిడ్ంట్ గివ్ ఇట్. సో దిస్ ఇస్ ద బాక్స్. అరే సీ ఎంత ప్రీమియం ఉందో, అది నాకు మస్తు నచ్చింది. సి సో కమింగ్ బ్యాక్ టు ద రివ్యూ. సో ఏంటి అసలు వై డూ యూ పీపుల్ వాంట్ టు కన్సిడర్ దిస్ ఫోన్ అంటే